ทุกคนถ้าเมื่อได้ยินได้ฟังธรรมแล้ว เพิ่นเว้าความจริงของทุกชีวิตสรรพสัตว์ ให้ได้รู้แล้ว ให้ได้ยินได้ฟังแล้วก็นำธรรมะนี่เข้าไปเปลี่ยนแปลงปรับปรุงชีวิตของเจ้าของเอง คำว่าธรรมนั่นแหละก็คือความจริงของทุกชีวิตสรรพสัตว์ เกิดแล้วต้องแก่เจ็บตายเหมือนกันทั้งเบิดทั้งสิ้น บ่มีเปลี่ยนแปลง เป็นแบบนี้เบิด ธรรมะความจริงของทุกชีวิต การกระทำสิ่งใด เฮาก็ต้องได้รับผลของการกระทำสิ่งนั้น เรียกว่าสัตว์โลกเป็นไปตามกรรม ฉะนั้นพวกเฮาต้องเป็นผู้นำของตนเอง เฮาเนี่ย ทุกคนนี่ ล้วนแล้วแต่นำตนเองมาเกิดเอง บ่มีผู้ใดดลบันดาลให้เฮาเกิด สิเกิดเป็นเศรษฐี สิเกิดเป็นยาจกบริโภคคนขอทาน สิรวยหรือสิปานกลาง ล้วนแล้วเกิดขึ้นจากการกระทำของเฮาเอง บ่มีผู้ใดดลบันดาล แต่ว่าเฮานั่นน่ะ บ่รู้ความเป็นจริง ก็เลยมีแต่โทษสิ่งอื่น โทษสิ่งศักดิ์สิทธิ์ โทษเทวดา ว่า บ่มีตาบ่ กูทุกข์กูยาก คือบ่ดลบันดาลนั่นนี่ให้กู โทษพระพรหม ว่าบ่เหลียวโตนเจ้าของ หลายอย่างแหละ อย่างว่า เวลากระทำสิ่งใดแล้วบ่ได้ดังใจ ก็โทษผู้อื่นว่าผู้อื่นขัดขวาง เป็นนำอีนั่น เป็นนำบักนี่ เป็นนำผู้นั่น เป็นนำผู้นี่ แล้วก็โทษหลายๆ อย่าง โทษร้อนเกินไป แดดเกินไป โทษหนาวเกินไป โทษฝนตก โทษน้ำท่วม โทษไปเบิด นี่คือความบ่รู้นะ ฉะนั้นเฮาเมื่อได้ยินได้ฟังธรรมแล้วก็นำไปปรับปรุงความเห็นเจ้าของใหม่เด้อ สัตว์โลกเป็นไปตามกรรม การกระทำทั้งปวงล้วนแล้วแต่เกิดจากจิตเจตนา คือความคิดเฮาเอง เฮาเป็นผู้นำเฮาเองมาเกิด บ่แม่นผู้ใดนำมาเด้ เจ้าของเอง บ่สร้างเอง จั่งซั้นล่ะ เกิดมาก็บ่แม่นเกิดมาธรรมดา บ่แม่นเกิดมาเบาๆ แบบเกิดมาแล้ว เกิดมาแล้วยังเอาโรคภัยไข้เจ็บมาเหน็บไว้ในร่างกายอันนี้อยู่ แม่นบ่ล่ะ เกิดมาแล้วก็เอาความเจ็บ ความปวด ความป่วยมานำเจ้าของอีก นั่นแล้วแต่เป็นผลของกรรมที่เจ้าของเฮ็ดไว้ทั้งเบิดนั่นน่ะ คนที่มีโรคมากๆ อยู่ในร่างกาย ก็แสดงว่าไปลัก ไปปล้น ไปจี้ ไปฆ่า ไปรังแก ไปข่มเหง ไปทรมานสัตว์ต่างๆ ที่ตัวเองเคยกระทำไว้นะ กรรมอิหยังของกูเด้ แม่นบ่ล่ะ ก็กรรมเจ้าของเฮ็ดเอง คือการกระทำของเจ้าของเฮ็ดเอง โดยจิต โดยเจตนา นั่นแหละ จั่งว่าเฮาต้องเป็นผู้นำตัวเอง เอาธรรมะ เอาความจริงที่เพิ่นแสดงไปเปรียบเทียบกับประสบการณ์จริงในชีวิตจริงของเจ้าของเอง ต้องไปเปรียบเทียบเจ้าของเด้ บ่แม่นไปเปรียบเทียบผู้อื่นเด้ ผู้อื่นนั่นน่ะ เบิ่งจัก 10 เปอร์เซ็นต์ เบิ่งเจ้าของ 90 นะ เบิ่งเปรียบเทียบ เบิ่งตรงใด เบิ่งตรงเจ็บ แก่ ปวด ตาย ป่วย ตายเหมือนกัน นี่ ความบ่ต่างกันเลยนี่ เหมือนกันเบิด บ่ว่าสัตว์ บ่ว่าคน สัตว์เดรัจฉานก็ป่วยคือกันแหละ เพียงแต่เฮาบ่เข้าใจมัน ทุกๆ คนเกิดมาป่วยเบิดเลย เศรษฐีร่ำรวยเพียงใดก็ช่าง ป่วยคือเก่า ตายคือเก่า ต้องพลัดพรากจากสิ่งที่รักเหมือนกัน แม่นบ่ล่ะ ต้องตายจากสิ่งที่รัก สิ่งที่รักก็ตายจากเฮาเอง นั่นน่ะ หรือว่านำธรรมะ นำข้อคิดนี่ไปปรับปรุงตัวเอง สิ่งที่ควรปรับปรุงที่สุดคือความคิด คือความเห็นนั่นเอง เข้าใจบ่ล่ะ สัมมาทิฏฐิคือความเห็นตามความเป็นจริง คิดตามความเป็นจริง พูดวาจาก็ต้องตามจริงอีก การกระทำก็ทำตามความเป็นจริง แต่ก็เป็นไปเพื่อความบ่เบียดเบียน ให้ผู้ใดเดือดร้อนเสียชีวิตและทรัพย์สิน สัมมากัมมันโต สัมมาอาชีโว ก็ประกอบอาชีพอันใดก็ช่าง ที่บ่เป็นไปโดยการเบียดเบียน ให้ผู้อื่นเสียชีวิตและทรัพย์สิน สัมมาอาชีโว สัมมากัมมันโต วายาโม ความเพียร พยายามต่างๆ ก็ต้องมีความเพียรที่มันเห็นเป็นรูปธรรมจริงๆ บ่แม่นเพียรพยายามที่สวดมนต์ขอร้องอ้อนวอนให้สิ่งศักดิ์สิทธิ์ดลบันดาลจั่งซี้ สัมมาสติ ตรวจสอบระลึกนึกคืนหลังมัน คือว่าสัมมาสติระลึกนึก นี่แหละที่ได้ทำธรรมแล้วก็หันเข้ามาระลึกนึก โอ้ ชีวิตจริง แต่เก่ากูทำทานหยังก็มีแต่ขอ ส่ำพอกูบ่พ้นทุกข์จักเทื่อ อยากได้หยังก็มีแต่ฝากความหวังไว้กับสิ่งศักดิ์สิทธิ์มั่ง กับคนอื่นมั่ง บ่เข้าใจว่าตัวเองต้องเฮ็ดเอง เนี่ย นี่คือเอิ้นสติ ระลึกผิดชอบชั่วดี ระลึกหาเหตุ ที่เป็นหยังคือผิดหวัง ที่เป็นหยังคือสมหวัง ผิดหวังและสมหวังเป็นแบบใด ขี้เกียจอยากได้ดี มีที่ไหน แม่นบ่ซั่น มีแต่ขยันหมั่นเพียรอดทนเท่านั้น ตัวจั่งได้ดี จั่งซี้แล้ว นะ มันก็เป็นสัมมาสมาธิเอง เข้าใจบ่ล่ะ ถ้าเฮาคิดระลึกถึงตามความจริงแล้ว จิตมันก็ตั้งมั่น ตามความเป็นจริง ตั้งมั่น บ่หวั่นไหวกับอื่นๆ อีก โลกธรรม บ่หวั่นไหวกับคนที่ชักจูงชักชวนไปทางให้เคารพนับถือผีสางนางไม้เทวดาอินทร์พรหมทั้งหลาย ไปทำพิธีต่างๆ สะเดาะเคราะห์ แก้บนหม่องหั้นหม่องนี้ หรือไปบนบานศาลกล่าวหม่องหั้นหม่องนี้ ทำพิธีถวายของ ลำนั่นนี่ บูชาหัวหมู หูหมู จั่งซี้ มันก็บ่หวั่นไหวกับสิ่งนี้ แม่นบ่ล่ะ ไปดูดวงบ่ ไปแก้สะเดาะให้เพิ่นอาบน้ำมนต์ให้บ่ มันก็บ่มี มันก็บ่หวั่นไหวตั๊ว นั่นแหละ มันก็เป็นสัมมาญาณะ เห็นหนทางแห่งความบริสุทธิ์หลุดพ้นตามความจริงแล้ว เมื่อมันเห็นหนทางนี้ มันก็เข้าสู่สัมมาวิมุตติตั๊ว นั่นแหละ สัมมาทั้ง 10 ก็เลย บ่แม่นมรรคมีองค์ 8 ธรรมดาเด้ มีองค์ 10 เลย เขาเจ้าเว้าแต่มรรคมีองค์ 8 บ่ เฮานี่เว้ามรรคมีแต่องค์ 10 ถ้าได้ 8 แล้วมันก็เป็น 9 ก็เป็น 10 ไปตั๊วเนาะ นั่นแหละ ให้เป็นผู้นำตัวเอง คือการจะทำบุญทำทานสิ่งใดก็แล้วแต่ ให้ทุกคนเป็นผู้นำตัวเอง ได้ยินได้ฟังธรรมแล้วนี่ แจกแจงรายละเอียด เบิดทุกซอกทุกมุมแล้วล่ะ ถ้าคนฟังติดตามมาเลย เดินฟังเทื่อเดียวสิเข้าใจได้ง่ายๆ เด้ ถ้าเว้าพื้นนินทากัน ฟังเคิ่งเทื่อก็ได้ บ่พอเทื่อดอก หูปิ้งไปปึ๊บ เข้ากลุ่มกันปั๊บ เป็นอันเดียวกันปั๊บปั๊บ แม่นบ่ นั่นแหละ ให้ทุกคนเป็นผู้นำตนเอง สิไปทำทานทางใด สิไปทำบุญทางใด ลงใจ เชื่อใจเจ้าของเอง มั่นใจในสถานที่นั้นๆ ในครูบาอาจารย์นั้นๆ ก็ไป พระเจ้าปเสนถามพุทธเจ้าว่า เฮ็ดบุญหม่องใดได้ผลมากพระเจ้าข้า ทำที่ตัวเองศรัทธาเด้ เข้าใจบ่ล่ะ ที่ตัวเองศรัทธานั่นแหละ มันลงใจ มันบ่เคลือบแคลง มันบ่สงสัย แม่นบ่ล่ะ ที่ตัวเองเชื่อ เอ้า องค์นี้ล่ะ กูมั่นใจแล้ว ก็มั่นใจในตนเองนั่นเด้ล่ะ แม่นบ่ซั่น บ่มีไผบังคับตั๊ว เหมือนอดีตนิทานต่างๆ นั่นเนาะ กษัตริย์องค์นั้นใส่ขี้เหล้าเมายา มันบ่ได้ว่ามันสิอันนั้น แต่ว่ามันเอาผ้ากาสาวพัสตร์มาห่ม มาหาขอกิน แม่นบ่ล่ะ ซุมื้อ ซุมื้อ กษัตริย์องค์นั้นก็ใส่ซุมื้อคือกัน แล้ว มีมื้อหนึ่งก่อนสิตายจักเดือนนี่แหละ บอกเสนาอำมาตย์ไปเบิ่งดู พระองค์นั้นเพิ่นฉันหม่องใด เพิ่นอยู่เป็นจั่งใด ความเป็นอยู่เพิ่นเป็นแบบใด เสนาอำมาตย์มันก็ไปแอบเบิ่งแม่นบ่ล่ะ ห้วย เข้าป่าไปแล้วมันก็บังโพน มันก็เปลื้องผ้าออก ถอดผ้าออก ถอดผ้ากาสาวพัสตร์ออก แนวใดดีๆ มันก็อยากไปกิน แนวใดอันเป็นตาแลกเหล้าแลกยาได้ มันก็เอาไปแลก นั่นล่ะ มันมาตัวตี้บาดนี้ อันเสนาอำมาตย์ ย้านพระราชาเสียใจเด้ เป็นจั่งใดเสนาอำมาตย์ อุ้ย พระเจ้าข้า พระอรหันต์องค์นั้นไปถึงหน้าที่ป่าเป็นแดนที่สงบแล้ว เหาะลอยขึ้นไปสู่อากาศว่าซั่นนะ พระองค์นั้นเป็นพระอรหันต์นะ ทางนี้ก็เกิดความปลื้มปีติขนพองสยองเกล้าขึ้น นั่นแหละ ก็ระลึกนึกถึงทานที่ตัวเองทำได้บัดนี้นั่น บัดสิตายก็นึกถึงทานที่ตัวเองเฮ็ดไว้ว่าได้ใส่บาตรพระอรหันต์ว่าซั่น แต่ความจริงผู้รู้จริงๆ นั่นคือเสนาอำมาตย์ หูย บักขี้เหล้าเอ้ยนะ ความหมาย หางบ่เบา ผู้นั้นตายแล้วนึกถึงบุญ นึกถึงทานที่เจ้าของเฮ็ดไว้ ไปสวรรค์ นั่นแล้ว แต่ว่าย้านเสียประเพณีกษัตริย์ บาดนี้ เสนาอำมาตย์ผู้นี้ก็ขึ้นมาเป็นกษัตริย์แทน ก็เลยต้องรักษาประเพณีการให้ทานเอาไว้ เห็นบ่ล่ะ มันก็มีมาจั่งซั่นแหละ แต่ว่าบ่ได้ให้ด้วยความศรัทธาเด้ คือมันฝังใจอยู่แล้วว่าเจ้าของเคยเห็นแบบนี้ คิดว่าผู้อื่นสิเลวทั้งเบิดเหมือนผู้นี้ เข้าใจบ่ล่ะ เพิ่นไปเห็น ตอนนั้นพระอรหันต์จริงตี้พระปัจเจกพุ้นบาดนี้ ก็ใส่ไปเรื่อยแหละ ต่อมาก็ใส่ไปตอนนั้นก็คือกันเบิดนั่นแหละนะ จั่งซั่นล่ะ ต่อมาก็ว่าเรื่องโดยราชการนั่นนี่ก็แต่งให้ผู้หนึ่ง แต่งให้อำมาตย์อีกผู้หนึ่ง กับพระอรหันต์องค์นั้น พระปัจเจกองค์นั้นมาให้เจ้าแต่งของใส่บาตรซุมื้อ อย่าขาดประเพณีเด้อ นั่นเป็นการรักษาราชประเพณีไปได้บาด แต่ว่าเป็นประเพณีของกษัตริย์ เพิ่นเป็นกษัตริย์หรอก แต่ว่าในใจบ่ได้คิดถึงจักเทื่อหรอก ในใจบ่ได้คิดถึงจักเทื่อ เวลาบาดสิตายมาก็แบบเดียวกันล่ะ ถาม เป็นได้ไปใส่บาตรพระอันนั้นน่ะ บัดนี้ผู้นี้เว้าความจริงตี้ เป็นพระปัจเจกองค์ของแท้ ผมติดตามเข้าไปแล้ว องค์ท่านมีกิริยามารยาทสวยงามเรียบร้อย แลซ้ายแลขวาเป็นอย่างดี เข้าที่มุงบังแล้วก็เหาะลอยขึ้นไปสู่อากาศ พุ้นล่ะ ที่บ่พระ ไปฉันบิณฑบาตอยู่ภูเขาคันธมาศพุ้นล่ะ พระเจ้าข้า ทั้งใจมันบ่เชื่อ จักว่ามันไปเคยเห็น มันเข้าใจว่าสิเป็นเหมือนกันทั้งหมดนั่นแหละ เฮ้ย อยู่ตัวกูเลย แต่ก็บ่เว้า ว่าในใจนี่ เห็นบ่ เป็นเรื่องของใจทั้งเบิดนี่ เห็นบ่ เป็นเรื่องของใจ เป็นเรื่องของจิตทั้งเบิดนี่ เรื่องบุญเรื่องบาปนี่มัน จะมาเว้าปานว่ากูบ่ฮู้หลาย กูฮู้จักกว่ามึงเด้ คิดไปในใจ มันสิอรหันต์แม่งมาทางใด พวกขี้เหล้าเมายาหาขอทานนี่ ตายซ้ำ ตกนรก นี่ใส่บาตรอรหันต์แท้บัดนี้ กษัตริย์องค์ต่อไปก็เสนาอำมาตย์ผู้นี้ล่ะ ขึ้นมาเป็น ก็เลยรักษาเป็นราชประเพณีของประจำเมือง จึงเกิดการดีมาเลยตลอด ซั่นล่ะ ทุกอย่างอยู่ที่ใจเฮา ฉะนั้นทุกคนนำไปตัดสินใจเจ้าของเอาเอง ความคิดนี่บ่มีไผบังคับกันได้เด้ ความคิดความเชื่อนี่บังคับบ่ได้ เปรียบเทียบแล้วเหมือนดังว่า คนพวกอื่นๆ นี่ แม้นสิมีสำเนาทะเบียนบัตรประชาชนเขานั่น ทะเบียนบ้านเขา ประชาชนเขา ศาสนาคริสต์หรือศาสนาอิสลามก็ช่าง แต่ว่าเขาเข้าถึงความจริงแล้ว อยู่ที่จิตเขาพุ้นเด้ อยู่ที่ความเชื่อ อยู่ที่ความลงโต อยู่ที่ความลงใจของเขาพุ้นเด้ว่า นี่ต้องเป็นแบบนี้เท่านั้น เรื่องอื่นบ่เป็น แต่ว่ากระทำไปตามความอยู่รอดของกายเขาซื่อๆ เห็นบ่ล่ะ ทำไปตามสิ่งแวดล้อม ทำไปตามนั้นซื่อๆ เด้ เพื่อความอยู่รอด ก็เฮ็ดไปนั่นแหละ แต่ความจริงเขาก็ปฏิบัติธรรมนี่นะ คือมาหาเฮา เฮาก็เห็นๆ นั่นแหละ บางคนก็มาถามว่าคนนี้เป็นศาสนาคริสต์ปฏิบัติธรรมได้ไหม บาดเฮาถามว่าศาสนาคริสต์นี่เกิดแล้วแก่ไหม เจ็บไหม ป่วยไหม และตายไหม เกิดแก่เจ็บตายป่วยเหมือนกัน นี่คือความจริง นี่คือธรรม ไม่เกี่ยวกับศาสนา นี่ แล้วก็เฮาก็อธิบายจังซี่ให้ฟังนั่นล่ะ เวลามีคนรักไหม คนที่เฮารักนะครับ มีใครมั่งครับ พ่อกับแม่ แน่ เวลาพ่อกับแม่ตายนี่ ร้องไห้ตามไหม ร้องไห้ ทำไมจึงร้องไห้ คิดถึงบุญคุณที่ท่านเลี้ยงมา แน่ มันก็มีอยู่ไหม แม่นบ่ล่ะ จังซั่นแหละ คือความจริง เป็นธรรมะก็เรียกว่าความจริง เคยโดนทิ้งไหม เฮาก็ถามคือกัน เคยถืกอันเมียป๋าบ่ ถืกผู้สาวถิ่มบ่ ก็เคย เสียใจไหม เสียใจ แน่ ก็เสียใจคือกันอยู่ไหม แม่นบ่ล่ะ จังซั่นแล้ว เป็นหยังคือเสียใจ เอา เขาอย่างนั้น เขาอย่างนี้ซั่น เห็นบ่ล่ะ เฮาตอบบอกให้ ไม่ใช่เขาอย่างนั้นอย่างนี้ ตัวเองไม่ได้ดังใจ จากคนที่เคยรักกลายเป็นคนที่เกลียด แม่นบ่ เฮาถาม แม่น เป็นหยังคือเกลียดเขา เพราะเขาไม่ทำตามใจตัวเอง เพราะตัวเอง คำว่ารักนั่น มันไม่ใช่รัก คำว่า อันนี้หวังครอบครองไว้สนองตัณหาตัวเอง แค่บำรุงบำเรอกามเท่านั้น นี่เฮาบอกตามนี้เลยเด้บัด แน่ เขาเข้าใจความจริงอยู่เด้ล่ะ โอ้ เป็นจังซั่นอีหลี กูนี่หึงหวงไว้แต่เอาผู้เดียว เขาเฮ็ดผิดใจกู กูเกลียดเขา สมมึงบ่ได้ฮักเขาดอก มึงฮักมึงเอง แน่ แม่นบ่ล่ะ เอาเพื่อเอาไว้สนองตัณหาตนเอง ใช่หรือไม่ เขาก็เร็วอยู่เด้ แม่นเด้เนาะ แน่ แม่นบ่ซั่น นั่นแหละ เฮาก็ฮอดบอกสอนตั๊ว ถ้าจะมีความใคร่หรือรักใคร่ใส่คน ขอให้เอาความรักใคร่สร้างคุณประโยชน์ เข้าใจบ่ล่ะ เฮาบอกจังซี่เด้ พาบุคคลที่รักนั่นน่ะ หาที่ใดก็ได้ สร้างคุณประโยชน์ให้กับหมู่คน ให้กับสัตว์ หรือถ้าตัวเองมีมาก ช่วยเหลือแบ่งปันกับบุคคลที่รักนี่ อย่าเอาเฉพาะความใคร่ในกาม ขอให้ความใคร่ในกามเกิดกลายเป็นความรักความห่วงใย จากความรักความห่วงใยเกิดกลายเป็นความเมตตา หวังพึ่งหรือหวังพา นำพาบุคคลที่ตนรักเนี่ย ผ่านความทุกข์ไปด้วยกัน เฮาก็แนะจังซี่เด้ล่ะ เขาก็เข้าใจอยู่เด้เนาะ แต่ว่าพวกเขาบ่เข้าใจหิแมงหยังดอก จังตั๊ว นั่นแหละ มันบ่แม่น อย่าอาศัยกามมาบำรุงอารมณ์เจ้าของเอง ถ้าเขาเฮ็ดผิดใจแต่เกลียดเขา แม่นบ่ เพราะว่าหยัง คือหลายๆ คนที่เฮาเห็นๆ มานี่ กูเบื่อมึงเด้ นี่ เบื่อ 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 นี่ ที่ไหนได้มันเบื่อไม่ได้ดังใจเด้นั่น แม่นบ่ แท็กซี่ ถืบเฮือนต่ำๆ ยามใดมึงสิตายเด้ สแต็กแดกเหล้าหามึง พวกผู้หญิงนี่เนาะ เอ้ย กูเบื่อมึงคัก เนี่ย มันคนละเบื่อเด้ กับเบื่อเห็นตามความเป็นจริงกับเบื่อที่บ่ได้ดังใจ นะ พวกธรรมะคันเบื่อโดยเห็นตามความเป็นจริง โดยคลายกำหนัดความอยากได้ อยากดี อยากมี อยากเป็น เนี่ย เห็นหยัง เห็นเกิด เห็นแก่ เห็นเจ็บ เห็นตาย แต่พวกนั้นมันบ่ได้แบบนั้นติ มันบ่ได้ดังใจติเนาะ คนละอย่าง ผู้ชายก็เหมือนกัน มันอ้างว่ามีกำลังกว่า ถ้าผู้นั้นผู้นี้นอกใจมัน ที่มันไป ไปพอใจความใคร่ในกาม ในรูปร่างลักษณะท่าทางอีนั่น มันมีกำลังกว่า มันก็ตบก็ตี ดีบ่ดีมันก็ฆ่าไปพร้อม แม่นบ่ล่ะ มันบ่แม่นความรักเด้นั่นน่ะ เป็นความใคร่อยากในกาม เอาไว้สนองตัณหาตนเอง จักบ่ล่ะ เดี๋ยว ถ้ามีความใคร่ในกามโดยอันดับต้นแรก ก็มองเข้าไปลึกๆ ให้มันเกิดกลายเป็นความรัก ความห่วงใย ลึกยิ่งกว่านั้นเข้าไป ให้มันเกิดกลายเป็นความเมตตา เฮาสองคนจะหวังพึ่งพา ทั้งสองคนน่ะเดินทางเข้าสู่ความพ้นทุกข์ แต่สิเว้าเรื่องพระโพธิสัตว์น่ะ หน่อย ในความรักของคนสองคนนี่ สิตีแผ่ออกไป เป็นเมตตาฮอดพรหมวิหาร จักนำพาผู้อื่นให้พ้นทุกข์ไปได้ด้วยพู้นแหล้ว บ่เข้าใจดอก อันว่าจั่งซี้เนาะ ว่าจั่งซี้ นั่นแหละ ถ้าแผ่ไปได้ขนาดนั้นมันก็ดีนะ กระจายความรัก กระจายความเมตตา กระจายความกรุณา กระจายความมุทิตา และกระจายความอุเบกขาออกไป หวังนำพาหมู่สัตว์โลกทั้งหลายให้ผ่านพ้นทุกข์อันเกิดจากการเวียนว่ายตายเกิด ข้ามโอฆะสงสาร ผ่านพ้นไปด้วยกันเนี่ย ระหว่างคนสองคนน่ะ มีปฏิญญา มีปฏิญญานำกัน หรือปณิธานร่วมกัน จั่งซี้นะ นั่นแหละ ประโยชน์อะไรที่เราผู้มีกำลัง กำลังคือกำลังญาณเด้ จักบ่ กำลังแห่งความรู้โดยสติ โดยปัญญา โดยพุทธะเด้ กำลังแห่งพุทธะเด้ จักบ่ล่ะ ที่เราจะผ่านพ้นไปเพียงลำพัง แต่เราแต่เพียงผู้เดียว เราจะพาบุคคลผู้อื่นข้ามพ้นความทุกข์ยากลำบากจากการเวียนว่ายตายเกิดนี้ไปพร้อมกัน เราจะพาทุกบุคคลทั้งหลายเหล่านี้ขึ้นสู่ธรรมนาวา แล้วพาข้ามทุกข์ทั้งหลายไปด้วยกันต่างหาก นั่นแหละ คนละอย่างกันเด้ กับคนทางโลก นั่นว่าซั่น แล้วคนพวกนี้เฮ็ดได้ทุกอย่างเด้ เพื่อให้บุคคลผู้อื่นได้รู้ความจริง ได้รู้หนทาง ได้รู้ความจริง นี่คือทุกข์ นี่คือทุกข์ เจ็บไข้ได้ป่วยไม่สบาย นี่คือทุกข์ นี่ทุกข์นอกๆ นั่นเอง นี่คือสาเหตุแห่งทุกข์ คือความอยากได้ดังใจแล้วไม่ได้ดังใจ นี่คือสาเหตุแห่งทุกข์ คือความอยาก ตัณหาและอุปาทาน โอ้ นี่คือหนทางดับทุกข์ หรือทุกข์ที่ดับไป นี่ต้องปฏิบัติตามนี่ มีความเห็นตามความเป็นจริงเสียก่อน เรียกว่าสัมมาทิฏฐินี่ เขาจะเฮ็ดเบิดทุกอย่าง เพื่อ เห็นบ่นี่ เพื่อ แต่ว่าจิตใจของพวกเรานั้นว่างเป็นอุเบกขาเด้ จักบ่ล่ะ เอิ้นว่าทรงพรหมวิหารสี่ กระทำสิ่งใดร่วมกัน หรือสร้างสิ่งใดร่วมกันก็ช่าง ล้วนแล้วแต่ประกอบไปด้วย เป็นประโยชน์เพื่อผู้อื่นเท่านั้น ไปนั่นน่ะ นั่นแหละ อันนี้มันลึกเกินไปที่พวกเราสิเข้าใจ เนาะ นั่นแหละ มันแม่นของง่ายพอมาได้หรอก แนวมันนี่ นั่นแหละ ถือว่าทุกคนต้องเป็นผู้นำของตนเองเด้อ เป็นผู้นำตนเอง ตัวเองมาเกิดเองโดยตัณหาอุปาทานตัวเอง ตัวเองก็ต้องเป็นผู้นำตนเองในการสละ สลัดตัณหา คือความอยากของตนเอง อันเป็นเหตุแห่งการเวียนว่ายตายเกิด เป็นเหตุแห่งทุกข์ เป็นเหตุแห่งเกิด แล้วก็มาแก่ แล้วก็มาเจ็บป่วย แล้วก็มาตาย นี่จักว่า ตัวเองต้องนำตัวเอง อาศัยธรรมะนี่แหละ ธรรมะนี่เป็นธรรมชาติของมีอยู่ ธรรมะนี่บ่เคยตาย เป็นจริงอยู่เช่นนั้น ไม่เป็นอย่างอื่น นะ สัตว์ทั้งหลายเกิดแล้วต้องแก่และเจ็บและตาย สัตว์ทั้งหลายที่เวียนว่ายตายเกิดเพราะตัณหาอุปาทานเหมือนกัน นะบ่ล่ะ สัตว์ทั้งหลายถ้าจะให้พ้นทุกข์ก็คือหมดความอยากก็บ่เกิด นี่คือความจริง เป็นอมตะจั่งซั้น บ่ได้เกี่ยวกับศาสนา บ่ได้เกี่ยวกับอินทร์พรหมยมยักษ์ทางใดเลย นั่นแหละ ทุกคนซุมื้อนี้สิเฮ็ดกฐิน สิเฮ็ดผ้าป่า รอประธาน เป็นหยังคือให้ผู้อื่นนำ แม่นบ่ เป็นหยังคือบ่นำตนเอง เฮ็ดตนเองโลด แล้วก็อย่าเข้าใจว่าการทำผ้าป่า การทำกฐิน จะต้องใช้เงินเด้ มันเป็นเรื่องของผ้า เรียกว่า อันนั้นเป็นเครื่องประดับประดาบริวารมันซื่อๆดอก อันจั่งซั้น แม่นบ่ นั่นแหละ คือเฮาสิพาให้คนเป็นผู้นำของตนเอง เขาเฮ็ดผ้าป่าโบราณนี่แหละ ผ้าป่าโบราณ ให้ทุกคนมาเป็นเจ้าภาพของตนเอง บ่ต้องไปรอไผเป็นเจ้าภาพ แล้วก็เป็นเรื่องของผ้า บ่ต้องมาหนักใจเรื่องนำเงิน โอ้ย บ่มีเงิน คือเข้าใจว่าเป็นแสนเป็นล้าน บ่ได้เป็นแบบนั้นที่เฮาพาเฮ็ดน่ะ จักบ่ ผ้าผืนเดียว ผ้าอาบน้ำฝน ถุงมือ ผ้าอิหยังก็ได้ ที่มันเป็นผ้า จักว่าล่ะ ทุกวันที่ 1 ของทุกปีนะนี่ ที่นำเฮ็ดนี่ก็คือว่าจะให้ทุกคนเป็นผู้นำตัวเอง เป็นเจ้าภาพแห่งตนเอง จักบ่ เป็นเจ้าภาพเจ้าของเอง ตัวเองเป็นประธานแห่งตนเอง นำผ้ามาเรียงรายไว้ไปตามป่า แล้วก็ให้เอาไปไว้ป่า ของไผของมัน ผืนไผผืนมัน ผ้าอาบน้ำฝนผืนหนึ่ง ผ้าเช็ดหน้า หรือไผมีถุงมือ ไผมีเสื้อ ไผมีหยังก็แล้วแต่ เฮ็ดไปเถอะ หรือใดๆ ก็แล้วแต่ ที่เป็นสาดเป็นหมอน เป็นบริวาร เข้าใจบ่ล่ะ เป็นบริวารของสิ่งทั้งหลายเหล่านั้น หมายถึงบริวารของผ้า บ่เกี่ยวกับเงิน เงินก็เงินต่างหาก แต่ว่าเฮาบ่ได้เว้าเรื่องว่าสิเอาเงิน เข้าใจบ่นี่ ไผสิทานเงินก็ทาน เฮาก็เอาทั้งนั้นแหละ เฮาก็มาสร้างทุกอย่างที่ฮู้ที่เห็นนี่แหละนะ นั่นแหละ ทุกวันที่ 1 ของทุกปี ลองกระชากคนไปเคาน์ดาวน์ปีใหม่เบิ่งกันนะ เบิ่งดูมันสิสนใจธรรมะ มันสิสนใจบุญ สนใจบาปบ่ คนนี่ แม่นบ่ล่ะ นี่คือวิธีที่ว่าทดลองคน คนที่มันดิ้นรนแสวงหาบุญ แสวงหาธรรมะนี่ มันมีบ่ เฮาก็เลยเฮ็ดทวนกระแสเด้นี่ ตามธรรมดาปีใหม่เขาสิไปเลี้ยงกัน กินเหล้าเมายา แม่นบ่ ไปเลี้ยงกัน ไปแฮปปี้นิวเยียร์ มึงบ่จักบ่ มึงแก่มึงเฒ่าไปเทื่อหนึ่งละปีต่อไปละ แม่นบ่ซั่น มึงสิแฮปปี้เฮ็ดหยังเนาะ จั่งซั้นตั๊ว นั่นแหละ ก็เลยว่าให้ทุกคนน่ะเป็นผู้นำตนเอง เป็นเจ้าภาพแห่งตนเอง ผ้าโบราณ ก็คือว่าเป็นหยังคือว่าผ้าโบราณอีก อธิบายความหมายอย่างหนึ่งก็คือว่า หนึ่ง เฮาเป็นประธานแห่งตนเอง ในการนำตนออกจากทุกข์ ด้วยการให้ทานผ้าป่า และการให้ทานนี้ไม่จำเพาะเจาะจงแก่ปาฏิบุคคลิกทาน ไม่จำเพาะเจาะจงว่าภิกษุสงฆ์องค์นั้นชื่อนั้นชื่อนี้ บ่ได้จำเพาะเจาะจงจากเพิ่น แล้วแต่สงฆ์องค์ใดเพิ่นสิไปอธิษฐานเอาผ้า บังสุกุลเอาผ้าก็ว่าไป บ่ได้จำเพาะเจาะจงว่า โอ้ย อันทานให้หลวงพ่อมานพ นั่นเป็นปาฏิบุคคลิกทาน มันจำเพาะเจาะจงเฉพาะคนผู้เดียว อันนี้พวกท่านทั้งหลายนี่ ผ้านี้นี่ ข้าพเจ้าได้มาด้วยความสุจริตใจ และข้าพเจ้าขอถวายแด่หมู่สงฆ์ คำว่าหมู่สงฆ์เนี่ยเป็นสังฆทานแล้วนะ เป็นสังฆทานแล้ว ถ้าท่านมาเห็นแล้วขอให้ท่านจงนำไปโดยความชอบใจเถิด แล้วก็ขอผลทานบุญกุศลความดีที่ข้าพเจ้าถวายผ้าผืนนี้จงถึงแด่มารดาบิดาข้าพเจ้าทั้งหมด ญาติของข้าพเจ้าทั้งหมด เจ้ากรรมนายเวร เจ้ากรรมนายเวรทั้งหมด ตลอดทั้งสรรพสัตว์ทั้งหลาย มีทุกสุมาน ทุกหมู่เหล่าบรรดามี ก็อธิษฐานแบบนี้ตั๊ว ขอผลทานบุญกุศลความดีจงถึงแด่ท่านทั้งหลาย สาธุ วางผ้า เข้าใจบ่ล่ะ นี่แหละ แต่ว่าอยากให้ทุกคนเป็นประธานแห่งตนเอง แล้วก็ทานผ้านี่เป็นทาน เป็นสังฆทาน ไม่ได้จำเพาะเจาะจง ผู้ใดก็ต้องให้หลวงพ่อ หลวงพ่อ เนาะ พวกนี้เขาสิปาหำอยู่ที่ซั่น พวกก็ปะหลายๆ เป็นร้อยนี่ หลวงพ่อนี่ก็สิไปใส่เบิดหั่นติ มันก็ทับคอตายหั่นตั๊ว มันหนักเนาะ นั่นแหละ สงฆ์เวลาเพิ่นสิใส่ผ้า เพิ่นก็ต้องอธิษฐานใส่ผ้า บ่แม่นใส่ไปเลย แล้วก็บ่แม่นว่าสิไปเก็บเอาหลายๆ ผืน จักว่าล่ะ บ่แม่นสิไปเก็บได้หลายๆ ผืน ตามพระวินัยมันก็มีพรรษาของมันอยู่ สองชุดเท่านั้นแหละ เห็นบ่ล่ะ ชุดบวชหนึ่งกับชุดสำรองเท่านี้เอง การเก็บนั่นก็บ่แม่นว่าสิไปเก็บได้เด้ แล้วการใส่ผ้าเขาเจ้าก็ต้องอธิษฐานใส่ จักว่าล่ะ พิจารณาการใส่ผ้า ภาษามันง่ายๆ นั่นแหละ ปฏิสังขา โยนิโส จีวรัง ปฏิเสวามิ คือกันนั่นแหละ เห็นบ่ล่ะ บ่แม่น อุ้ย ผืนนี้งาม อุ้ย ผืนนี้ขี้ร้าย อุ้ย เนื้อบ่ดี บ่แม่น บ่แม่นว่าสิไปเลือกจั่งซั้น ใส่ผ้า ใส่ป้องกันเหลือบยุงร้อนและหนาว จักว่าล่ะ ป้องกันตัวนี้ ในคำแปลมันก็มีอยู่ดอก บ่แม่นว่าสิมาให้แต่หลวงพ่อนี่ แม่นพวกเจ้าสิมาจำเพาะเจาะจงหลวงพ่อก็ซ่าง หลวงพ่อก็อธิษฐานออกไปเป็นของสงฆ์คือเก่า จักบ่ล่ะ สละออกคือเก่า จั่งซั้น แต่ว่าได้สองต่อเด้เนาะ ต่อแรกมานี่ ต่อสองเอาออก ได้บริวารพร้อม นี่ก็อยากเว้าดอก มันสิว่าอ้างเจ้าของเอง แม่นบ่ซั่น มันแต่ว่าอ้างเจ้าของ สิอ้างไผแล้วเนาะ ก็เจ้าของฮู้อยู่แหม นั่นแหละ บอกบ่บังความเด้ นั่นแหละ นี่พูดถึงว่าผ้าป่าโบราณเด้อ โบราณจริงๆ ในสมัยครั้งพุทธกาล เขาเจ้าก็เอาผ้าไปถิ่มไว้ตาม สมัยครั้งพุทธกาล ก่อนที่อนุญาตให้นางวิสาขาถวายในวัด เข้าใจบ่ บ่ว่าสิเป็นผ้าอาบน้ำฝน บ่ว่าสิเป็นผ้าจีวรหรือไตรจีวร ผ้าอาบน้ำฝนนี่อนุญาตให้นางวิสาขา แม่นบ่ล่ะ ส่วนผ้าจีวรเป็นชุดผ้าไตรนั่น อนุญาตให้พระนางประชาบดีโคตมี เข้าใจบ่ล่ะ นั่นแหละ แต่กี้ บาดนี้ ก่อนที่มีหมู่คณะสงฆ์หลายๆ เป็นวัด เป็นวัดเชตวัน หรือว่าเป็นวัดไอ้ของนางวิสาขา อาคาหยังละ อุดาคารต่างๆ นั่นน่ะ วิสาคารมาตาน่ะ วัดของนางวิสาขาสร้างต่างหาก อันนี้ว่า สมัยแต่กี้ คือผู้ใดสิถวายผ้านั่นนี่ เขาเจ้าสิเอาไปไว้ตามกองขยะ ที่กองขยะยักเยื้อ หรือพาดเอาไว้ตามป่า ทิ้งเอาไว้ตามป่า เห็นบ่ล่ะ เฮาเลยเอิ้นโบราณ โบราณ 2,000 กว่าปีพู้นแหล้ว ก่อนสิมาเป็นผ้าป่าโดยมีประธานนะ ผ้าป่าโดยมีประธานก็คือผ้าของนางวิสาขา เข้าใจบ่ จึงมีพุทธานุญาตมาเรื่อยๆ แต่ว่านี่เฮาต้องการให้คนเป็นผู้นำตนเอง ถ้าคนบ่มีตำแหน่งหน้าที่การงานสูง ก็เฮ็ด พวกอันเป็นลูกจ้าง หรือว่าพวกเลยเฮ็ดบ่ได้ บ่มีประธานบ่ แต่ว่าอันนี้เฮาให้เป็นประธานด้วยตนเอง ตัวเองต้องเป็นผู้นำตัวเอง แม่นบ่ล่ะ นั่นแหละ สมัยแต่กี้ผู้ใดก็คอยแต่จะทำนำนางวิสาขา จนมีมาแบบนี้ก็บ่ผิด อันที่มีประธานก็ที่มีกรรมการก็ดี แล้วก็บ่ผิดดอก ต่อมา แต่ว่าเฮาอยากเฮ็ดแบบเอาต้นฉบับ ต้นฉบับ กฐินก็เหมือนกัน แต่ว่าเฮาบ่ทันได้เอาดอกกฐิน เพราะเฮาบ่มีวาสนาบารมีบ่พอเนาะ เฮาเป็นคนบ่มีวาสนาบารมี บ่ทันได้เอา หังสิเอาอยู่ดอก นั่นแหละ กฐินก็เป็นเรื่องของผ้านะ แต่นี่เฮาเว้าเรื่องผ้าป่าก่อน นั่นแหละ ผู้ใดอยากถวายผ้า ถวายแต่กี้ เอาไปกองไปตามที่เทขยะ ขยะยักเยื้อ หรือพาดเอาไว้ตามป่า ตามต้นไม้ ตามหนาม ห้อยเอาไว้ ถิ่มเอาไว้ตามขอนไม้ นั่นแหละ เขาเจ้าก็อธิษฐานถวายทานเองดอก ผ้าผืนนี้ข้าพเจ้าได้โดยมาบริสุทธิ์ใจก็ว่าไป หากว่าเหล่าภิกษุสงฆ์ท่านใดผ่านมาได้พบ ขอท่านจงหยิบเอาได้เลย นี่นะ ภาษาบาลีว่าไงล่ะ ลืมแล้วล่ะ แต่เขาเจ้าก็อุทิศผลบุญผลทานเขาเจ้าได้บัดนี่แหละ แต่เจตนาและจุดหมายคืออยากให้ทุกคนเป็นประธานแห่งตนเอง บ่ต้องไปรอไผดอก จักบ่ บ่ต้องไปรอไผมาเป็นประธานให้ จึงสิได้ทำผ้าป่า แต่ผ้านั้นเฮาบ่ได้จำเพาะเจาะจงว่าสิเป็นผ้าผืนเล็กผ้าผืนใหญ่ แม้กระทั่งถุงมือก็เรียกว่าผ้า ถุงมือ นั่นแหละ ผ้าเช็ดหน้าก็เรียกว่าผ้า จั่งซั้นแหละ สมัยแต่กี้มันหาผ้ายากเนาะ ได้คาศอกคาแขนคาคืบเอามาหยิบใส่กัน เสื้อสิได้ตามศอกตามคืบพระสุคตนะ คือว่าสิได้ตามพระวินัยบัญญัติ มันหามานานอยู่เด้ 3 เดือน 4 เดือน บ่พอก็มีเด้ นั่นแหละ ส่วนเรื่องผ้าไตรนี่ก็เป็นเรื่องของพระแม่ประชาบดีโคตมี เริ่มต้นแรก ตั้งแต่ปลูกฝ้ายเอาเองพุ้นเด้ ปลูกฝ้ายเอาเอง หดน้ำเอาเอง ใส่ใจดูแลอย่างดี แล้วก็น้ำหดฝ้ายบ่แม่นน้ำธรรมดา น้ำนมงัวนมแพะ อยากว่าล่ะ ไป รีดเอานมงัวนมแพะเด้ หดต้นฝ้ายต้นไหมหมู่นั่นแหละ นั่นแหละ แล้วก็เก็บฝ้ายเอาเอง กรอหูกกอด้ายเอาเอง แต่กี้มันมีแนวอันนี้เด้ เขาเจ้าปั่นนี่ งึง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 งับเลย เฮ็ดเอาเอง ใส่หลอก สาวหลอก สาวหยังเฮ็ดเอาเองเบิดทุกอย่าง ทำด้วยความตั้งใจ เพื่อสิได้ถวายให้พระพุทธเจ้าโคดมเฮานี่แหละ แต่ว่าล่ะ เฮ็ดเอาเองเบิด ทำด้วยความตั้งใจ ทำด้วยความอิ่มเอิบใจ ปลื้มใจ ทุกอย่างลงทุนเฮ็ดด้วยตัวเองเบิด เพราะว่าเริ่มต้นก็พรวนดินพู้นเด้ เตรียมดิน ขุดดิน ใส่ฝุ่น ใส่ปุ๋ย เตรียมไว้ เฮ็ดเอาเองเบิดเด้ บ่ได้ใช้คนใช้เด้ บ่ได้ใช้ทาส เฮ็ดเอาเองเบิดเลย ไปรีดนมงัวก็รีดเอาเอง มาหดต้นฝ้าย อยากว่าล่ะ หาไม้สาวหลอกสาว เฮ็ดหลอกเฮ็ดหยังหมู่นี้ เฮ็ดเอาเองเบิดเลย ก็ได้เรียบร้อยแล้ว ตำเอาเองอีก นั่นแหละ ก็ไปหยิบเอาเองเบิดทุกอย่างจนได้ครบสุดแล้ว เพราะว่ารอตั้งใจไว้ถวายพระพุทธเจ้านี่ก็ นั่นแหละ พอแต่ถึงมื้อนั้นมาก็อสิติมหาสาวก 80 แล้วก็พระบวชใหม่ผู้หนึ่ง 80 องค์มาในงานนั้น ที่นางประชาบดีเพิ่นนิมนต์มา เพิ่นตั้งใจสิไปถวาย ด้วยความปีติเบิกบานมาอย่างใหญ่ เห็นบ่ล่ะ มื้อนี้สมใจปรารถนาเฮาแล้ว ไล่เรียง ตั้งแต่เตรียมดิน เก็บฝ้าย กอด้าย ทอหูก หยังต่างๆ จนถึงว่าหยิบด้วยฝีมืออันประณีต มีความเบิกบานมาดี นิมนต์พระมานั่งเรียงรายแล้ว แต่ว่ามื้อนั้น ก่อนที่มาถึงงานนิมนต์ บวชเอาอาจิตภิกษุก่อน จักว่า อาจิตภิกษุ พระบวชใหม่ เป็นปัจฉาสมณะ บวชเมื่อกี้นี่ ย่างนำหลังมางอมๆ นี่ ได้ แล้วก็พระมหาสาวกอสิติเพิ่นเด้ 80 องค์เด้ อสิติมหาสาวก เรียงลำดับกันไปกันไป นั่นแหละ เพิ่นก็ว่าเพิ่นสิเป็นประธานใหญ่ของเพิ่นเอง ในทานอันนั้นมีเพิ่นผู้เดียวเฮ็ดผู้เดียว เพิ่นตั้งใจยังไง น้อมผ้าเข้าไปถวายพระพุทธเจ้า พระพุทธเจ้าบ่รับ เห็นบ่ เดี๋ยวเบิ่งหน้าพระพุทธเจ้าคือบ่รับ เสียหน้า หน้าตกเบิดแล้ว สีหน้าถอดแล้ว เรียกว่า ตั้งใจไว้ คิดระลึกเทิงเสียใจ กูตั้งใจไว้มาเป็นปี เรียกว่านี่ ไปก็ยื่นให้พระสารีบุตร ยื่นให้พระโมคคัลลา ยื่นไปพระองค์นั้นองค์นั้น ไหลไปจนถึงที่สุด 80 องค์ บ่มีผู้ใดรับ พระบวชมื้อเช้านี่ย่างนำก้นมางอมๆ นี่ เรียกว่าล่ะ บวชแล้วก็ย่างมานำกันนี่ คือพระอาจิตตภิกษุ นั่นแหละ แถมซ้ำเป็นลูกคนบ่ดีอีก เรียกว่าเป็นลูกไผ เป็นลูกอชาตศัตรูเด้ เรียกว่าล่ะ จั่งซั้นแล้ว พ่อบ่ดีแต่ว่าแม่ดีอยู่ พ่อบ่ดีแต่ว่าแม่ดีอยู่ นะ แม่สิว่าจั่งใด จั่งซี้ แล้วสาดเลยบาดนี้ แม่มันก็ลูกพระเจ้าพระเสนนั่นแหละ เอาสิว่าจั่งใด เอา บ่จัก นั่นแหละ นี่เหมือนกัน ไปถึงพระองค์สุดท้าย อจิตตภิกขุ บวชมาเมื่อกี้นี่ เรียกว่า กับเดมือรับเอาเสย เสียใจนอนเกือกกิ้ง เรียกว่า รับมาแล้วก็เสียใจนอนเกือกกิ้ง ไห้สยายผม มันได้ว่าธรรมดาเด้ จั่งซั้นแหละ พุทธเจ้าเพิ่นจึงแสดงอานิสงส์ของการถวายทาน เรียกว่าล่ะ มันก็ไล่ไป ให้ทานกับสัตว์เดรัจฉาน อานิสงส์ 100 มั่ง ให้ทานกับคนทุศีล คนบ่มีศีล คนเลวทรามชั่วช้า อานิสงส์ 1000 มั่ง มันก็ไล่ไป ให้ทานกับผู้มีศีล อานิสงส์ 10000 มั่ง ให้ทานกับผู้ทรงฌาน พวกฤาษีดาบสทั้งหลาย ผู้ทรงฌานมีอานิสงส์ 100000 มั่ง เป็นเท่าเป็นเท่าไปนั่นแหละ ให้ทานกับพระโสดาบัน อานิสงส์ประมาณบ่ได้ ไล่ไปเรื่อยๆ ตามอานิสงส์ พระสกิทาคามี พระอนาคามี ให้ทานกับพระสาวกทั้งสอง คือพระโมคคัลลาสารีบุตร อานิสงส์แบบนี้ ให้ ให้ทานกับพระปัจเจกพุทธเจ้า อานิสงส์แบบนี้ ให้ทานกับพระพุทธเจ้ามีอานิสงส์แบบนี้ ไล่ไป บาดสิถิ่มท้ายลงก็ให้ทานกับพระพุทธเจ้ามีอานิสงส์ประมาณบ่ได้ จั่งซั้นล่ะ แต่ว่ามีอานิสงส์ไล่ไปเรื่อยๆ แหละ จนถึงว่าให้ทานกับหมู่ภิกษุสงฆ์ มีอานิสงส์นั่นมากยิ่งกว่าของพระพุทธเจ้าเป็นร้อยเท่าพันเท่าเลยว่า นี่มันต่างกันเด้ เพิ่นจึงบอกว่าการให้ทานจะให้ไปจำเพาะเจาะจงนะ บ่ให้ไปจำเพาะเจาะจง มันเป็นปาฏิปุคคลิกทาน แม้นให้ทานพระพุทธเจ้ามีอานิสงส์มากยิ่งก็ช่างเถอะ แต่พระศาสดานี่ เมื่อร่างกายแตกกายทำลายขันธ์ไปแล้ว คนที่สิทรงธรรมต่อไปนั่นคือหมู่เหล่าพระสงฆ์ เพิ่นจึงไม่ให้จำเพาะเจาะจง อานิสงส์จึงประมาณไม่ได้ เพราะในกาลต่อไปพระสงฆ์ทุกๆ รุ่นสืบต่อกันมาจักเป็นผู้ปกป้องโลก คุ้มครองโลกก็ว่าไป นั่นแหละ แต่ก็ยังบ่ทันได้เซาเสียใจอยู่เด้ ยังเสียใจคือเก่า เรียกว่าล่ะ พุทธเจ้าจึงบอกอานนท์ไปนำบาตรมา ว่าพุทธเจ้าเอาบาตรพุทธเจ้ามานั่นแหละ พุทธเจ้าอธิษฐานบาตร บาตรนี้จักไม่มีท่านผู้ใดสามารถไปตามมาได้เลย เว้นเอาไว้แต่ผู้ที่จะสำเร็จโพธิญาณ หรือในวงของพุทธภูมิ คือพระสงฆ์องค์สุดท้ายนี่ เป็นปัจฉิมสมณะ ผู้บวชมาเมื่อกี้นี่ ผู้เดียวเท่านั้นจึงจะจับบาตรแห่งเราตถาคตได้ เพราะบุคคลผู้นี้จะเป็นพุทธวงศ์ต่อไป อยากว่าล่ะ แต่ว่าเดี๋ยวนี้อยู่ในนามแห่งหมู่สงฆ์ เพิ่นก็โยนบาตรขึ้นนำฟ้า เพิ่นก็บอก สารีบุตร เธอจงไปนำเอามา พระสารีบุตรก็หาเอาคือกันนั่นแหละ บ่ได้ เอาผู้เลิศโดยฤทธิ์ที่มากที่สุด โกลิตะ เธอจงไปนำเอาบาตรมา พระโมคคัลลานั่นแหละ โมคคัลลา เธอไปนำเอาบาตรมา พระโมคคัลลาหาบาตร เฮ็ดจั่งใดก็บ่เห็นคือกัน จนกลับลงมา ไล่ไปจนฮอดองค์ที่ 80 พุ้นเด้ แต่ว่ามีแต่งแทรกซ้อนไปนำเด้ พระโมคคัลลาไปหาบาตร ไปเจออีกจักรวาลหนึ่ง มีพระพุทธเจ้าอีกอยู่โลกหนึ่ง บ่แม่นเด้อนี่เด้อ ลบถิ่มเด้อ บ่มีเด้อ ในแสนโกฏิโลกธาตุนี่บ่มี อยากว่าล่ะ บ่มี มีหม่องเดียวนี่ แต่โลกมนุษย์อันนี้ นั่นแหละ พวกอันหนังจีนมันเอาไปแต่งต่อดอก พวกนั้น โอ้ย มันสารพัดเฮ็ดไปดอก คุณไปพวกพุทธเจ้าองค์หลงทางว่าซั่น หลงทางมาว่าซั่น พระพุทธเจ้าองค์นั้นเลยว่า พู้นทางของเจ้า โอ้ เหลียวเห็นบ่น้อยๆ เป็นแสงแป๊บๆ อยู่ว่าซั่น อันนี้บ่แม่นเด้อ คือกันล่ะกับอันหนังไซอิ๋ว ซั่วเก๋งโป๊ยก่ายอย่างนั้น เฮ่งเกียมื้อนี้ เห็นบ่ล่ะ พระถังซัมจั๋ง โอ้ย ปีศาจแมงมุม บ่มี นั่นแหละ เขาเจ้าแต่งเติม อันนี้ก็ลบความแต่งเติมออกว่ามันบ่มี บ่แม่นแบบนั้นเด้อ ว่าพระโมคคัลลาเหาะไปหาเอาบาตร แล้วไปหลงทางมาบ่ได้ จั่งว่าล่ะ ไปเจอพระพุทธเจ้าอีกองค์หนึ่ง พุทธเจ้าองค์นั้นก็เลยบอก พู้นทางของเธอ ให้กลับไปตามนั้นตามนั้น ว่าซั่น บ่แม่นอันนี้ นั่นแหละ มันแทรกซ้อน เฮาก็ซ้อนแทรกคือกันเลยเนาะ เฮาก็ซ้อนเข้าไปแทรกเอาออกมาตัวอันใดมันบ่จริงนะ จนถึงที่สุดพระอจิตะภิกษุ อจิตะ เธอจงไปนำบาตรมา ฤทธิ์เดชก็บ่มี กูก็หากะบวช ฌานเชิญหยังกูบ่เคยได้ เห็นบ่ล่ะ เพิ่นก็ระลึกตามความเป็นจริงเพิ่นเด้ล่ะ เราเป็นแค่ปัจฉาสมณะ บวชเมื่อกี้นี้เองก็เดินตามหลังพระศาสดามาท้ายแถว เฮ็ดจั่งใดสิมีฤทธิ์มีเดช ยังสิไปนำบาตรเหมือนดังองค์อื่นๆ ได้หนอนี่นะ หากข้าพเจ้าสิมีวาสนานั่น ได้ทำกันมาในกาลก่อน ปุพเพสันนิวาส ด้วยความปรารถนาของข้าพเจ้าที่จะเป็นสาวก ที่จะเป็นอันนั้น ไม่มี ข้าพเจ้าปรารถนาอย่างยิ่งอย่างเดียวคือพุทธโพธิญาณเท่านั้นเอง ขอบาตรนั้นจงลอยมาด้วยเถิด บาตรนั้นก็ลงมาเอาเองเลยล่ะ จักว่าล่ะ นั่นแหละ พระสงฆ์พวกนี้สิได้นำธรรมสืบต่อเป็นตัวแทนของพระพุทธเจ้า สิได้นำธรรมนี่ออกมาแสดงจนเท่าเดี๋ยวนี้แหละ นั่นแหละ บาตรก็ลอยลงมาสู่มือนะ จั่งเกิดความสว่างไสวมาเนี่ย แม่ใหญ่อันประชาบดีนั่น แม่ใหญ่นั่นจั่งเกิดความปลื้มใจ โอ้ พระโมคคัลลา พระสารีบุตร ตลอดทั้งอสิติมหาสาวก ล้วนแล้วแต่เป็นผู้มีปฏิสัมภิทาทั้งนั้นเลย ยังบ่อาจสามารถที่จะนำบาตรของพระศาสดาได้ สงฆ์องค์นี้ต้องมีกว่านั้น นั่น เลยไปปลื้มใจไปทางนั้น สงฆ์เหล่านี้ต้องมีกว่านั้น ต้องเทียบกับอันพระโคตมะสิทธัตถะอันเป็นบุตรของเรา บวชยังลูกของเจ้าของอยู่เด้ แต่ว่าก็เลยปลื้มใจขึ้นมา จิตใจจั่งเบิกบานขึ้นมาใหม่ เรื่องสั้นละ เพิ่นก็บ่ได้นำผ้าไปใส่ดอก พระอสิตะภิกษุนั่นก็ดี อยากว่าล่ะ เพิ่นก็นำผ้านี่ไปฉีกออก เฮ็ดเป็นเพดานกั้นหม่องพระพุทธเจ้านอน แล้วก็เฮ็ดเป็นผ้าม่านกั้นตามหน้าต่างแหน่ เป็นเครื่องประดับประดาที่มันเป็นเศษเหลือมาก็ทำผ้าเช็ดเท้า อยากว่าล่ะ จั่งซั้นแหละ เมื่อสินั่นเรียบร้อยแล้ว บูชาคุณของพุทธเจ้า ระลึกถึงพุทธคุณสารพัด ระลึกถึงอาการวัตตสูตร อยากว่าพุทธคุณนั่นน่ะ ระลึกถึงบทนั้นแล้ว ผ้าเนี่ยเกิดแสงประกายออกสีแดงจ้าเต็มทั่วห้อง มีแสงสว่างเกิดขึ้น เพราะพระอสิตะภิกษุนี่กล่าวคำสัจจะ อยากว่าล่ะ ข้าพเจ้าเป็นเพียงแค่ปัจฉาสมณะนะ และผ้าผืนนี้ไม่ได้ถวายโดยเจตนาของท่านแม่ประชาบดีโคตมี เจตนาถวายแก่เราก็ไม่ใช่ เรานี่เพิ่งบวชเข้ามาเนี่ย คิดว่าธรรมสักตัวหนึ่งก็ไม่รู้ ฌานสักตัวก็ไม่รู้ ศีลสักตัวก็ยังไม่รู้นี่ นั่นแหละเพิ่นใส่สัจจะ การบูชาของข้าพเจ้าในครั้งนี้ จะเกิดให้ข้าพเจ้าได้สำเร็จพระโพธิญาณนี่ เป็นพระเจ้าองค์ใดองค์หนึ่งในกาลข้างหน้า ได้นำธรรมของพระศาสดานี้ ตามความจริงนั้น ขอแสงสว่างจงปรากฏเนี่ย ปรากฏขึ้น มันจ้าขึ้นทั่วห้องเลย เต็มวัดนั่นแหละ จากวัดแสงสว่างเต็มวัดเลย นั่นแหละ พระพุทธเจ้าก็เลยใส่ได้พุทธทำนายให้ ต่อไปอสิตะภิกษุนี่สิได้เป็นพระเจ้าองค์ในกาลข้างหน้า ชื่อว่าศรีอริยเมตไตรโย นะ ก็ดังสั้นละ นะ จั่งว่าเฮาว่าอย่าจำเพาะเจาะจงอิหยังเถาะ เฮาบ่รู้ดอก พระสงฆ์องค์ใดองค์หนึ่งอยู่ในหั้น สิได้เป็นพุทธเจ้าองค์ต่อไปก็ได้ เห็นบ่ เป็นบ่เป็นก็ซ่างนะ ว่าตั้งแต่เพิ่นนำธรรมะ คือความจริงออกมาแสดงได้ บ่ได้นำคนผิดทางนะ เห็นบ่ครับ จั่งว่าให้ทุกคน นี่พูดถึงที่มาของคำว่าผ้าป่า มันหลายคนที่สิยกคำว่าผ้าป่าโบราณต่างๆ โบราณ แม้ครั้งกาลสมัยพระพุทธเจ้าเฮา ก่อนที่สิเป็นพุทธเจ้า เป็นพระโพธิสัตว์ มื้อเป็นคนหาฟืนหาของป่าไปเก็บเห็ดนั่นแหละ มันพอได้เลี้ยงชีพ สมัยนั้นบ่มีพุทธเจ้าส่วนตัว มีพระปัจเจก เพิ่นเห็นพระปัจเจกองค์หนึ่งกำลังหยิบผ้าจีวร ผ้ามันขาด ซอกคือเบิ่งแล้ว โอ้ย ผ้าบ่พอเด้นี่นะ ไปคลำเบิ่งผ้าด้ามเทิงหัวของเจ้าของเอง ถ้าเพิ่นบ่รังเกียจ เพิ่นคือสิรับของเฮาเจ้าของมั้ง ว่าผ้านี่เป็นของคนทุกข์คนยาก เป็นของคนจนนะ เลยน้อมผ้าขาวม้าเทิงหัวเจ้าของ ไปถวายกับพระปัจเจก พระปัจเจก โอ้ พอดีอันผ้าอนุวาตของเฮากำลังขาดพอดีเลย ก็โมทนาสาธุ จั่งซั้นแหล้ว เพิ่นบ่ปรารถนาแนวอื่นเด้ นะ ตอนนั้นก็ยังทุกข์คักอยู่เด้ นั่นก็ดี นั่นแหละ ผ้าผืนนี้เฮ็ดให้ผ้าจีวรขององค์พระปัจเจกองค์นี้เต็ม ขอบารมีของข้าพเจ้า จงเป็นอุปาทาน ข้าพเจ้าจักสำเร็จพระโพธิญาณเป็นนิมิตหมาย เดี๋ยวเพิ่นอธิษฐานไปหั่นเด้ เพิ่นบ่ไปผู้เดียวเด้ และได้พาคนหมู่มากทั้งหลายขึ้นสู่ธรรมนาวา และพาข้ามโอฆะสงสารนี้ไปด้วยกัน เนี่ย ก็สำเร็จจั่งซั้นแหละ เนี่ย บ่ได้เกี่ยวกับผ้าเก่าหรือผ้ามีราคาบ่มีราคา มันเป็นเรื่องของผ้า เรียกว่าล่ะ อันเรื่องผ้าเป็นเรื่องของผ้า แต่ว่าเรื่องที่สุดคือเรื่องของใจ นี่เพิ่นสละออก จั่งซั้น บางชาติทั้งเป็นมหาทุกขตะตัว ทุกข์ที่สุด เลยเอิ้นว่ามหา คือทุกข์ยังไง แต่ว่าก็พอใจมีเมียอยู่เด้ มันขอทาน พระพุทธเจ้าเฮานี่แหละ เอิ้นมหาทุกขตะ กลางเว็น ให้เมียนี่ห่มผ้าไปหาขอทาน อยากว่ามาพอได้ปันกันกิน ไปกลางเว็นเด้ ส่วนกลางคืนเจ้าของไปเอง เพราะย้านอันตราย ยังหวงกันอยู่เด้ ไผสิไปอยากเอาขอทานขี้ร้ายปานนั้น ตึกดำเนาะ ซั่นตั๊ว วรรณะ หรือว่าที่เขาวรรณะต่ำสุดนั่นน่ะ เขาหมายเอาอาชีพขอทานนี่เป็นขอทานต่ำสุด เป็นที่น่ารังเกียจ เขาบ่ไปแตะคนขอทานเด้ เขาย้านเขาแปดเปื้อน เข้าใจบ่ล่ะ ปานนั้นยังหวงเมียเจ้าของอยู่ เฮ้ย เนาะ ตึงดำ ตึงอาบน้ำมั่ง บ่อาบน้ำมั่ง จั่งซั่นตั๊ว ก็สิงามเพิ่นนั่นแหละ เนาะ แท็กซี่ แต่มึงยังเอาคือขี้เกียจหาวนี่ เติมอยู่ เอ้ย จั่งซั่นแหละ มันก็สิงามมึงตั๊วเนาะ แม่นบ่ มึงพอใจ เนี่ย กลางเว็น ให้เมียไปหาขอ เวลาเขาให้ทาน คนขอทาน เขาโยนให้เด้ แล้วแต่ใน ถ้าเศรษฐีให้ก็โยนให้เด้ พวกบ่แม่นโพธิสัตว์ หรือพวกที่รังเกียจน่ะนะ อยากว่าเศรษฐีบางพวกก็บ่ได้โยน แต่ว่าเขามีสิ่งหนึ่งในใจเขา เขาก็โยนให้ พอได้พอส่ำหนึ่งก็มาปันกันกิน กลางค่ำมานี่แหละ ก็สิว่า 5 6 โมง ก็จะได้หาข้าวแลงกินนี่แหละ คือผัวก็ไปหาตั๊ว จักว่าล่ะ ถ้าไปกลางคืนย้านเขาปั๊มเมียเจ้าของ เนาะ เฮ้ย ไปสิไปปั๊มเด้ ขี้ร้ายปานนั้น จั่งซั่นแหละ แต่ว่าสมัยนั้นก็มีพระพุทธเจ้าอยู่เด้ นั่นแหละ จนถึงที่สุด ก็พระราชาหรือกษัตริย์ในเมืองนั้นๆ สัตว์ในเมือง นิมนต์พระพุทธเจ้ามาแสดงธรรมอยู่ถึง 7 มื้อเด้ กษัตริย์องค์นั้น ทั้งอยากฟังธรรมก็อยากฟังธรรม สิไปพร้อมกันกับเมียก็ไปบ่ได้ เพราะว่ามีผ้าผืนเดียว ก็เอาแบบเก่านั่นแหละ กลางเว็นนั่นน่ะ ก็ให้เมียไปฟัง มีผ้าผืนเดียว พอได้ห่อโตไปฟังธรรม ก็ฟังไป แต่ก็มานำมาบอกกัน พระสงฆ์องค์นั้นเทศน์แบบนั้น องค์นั้นเทศน์แบบนั้น แบบนั้น กลางคืนมาผู้ผัวไป จักว่าล่ะ แต่กลางคืนบ่ได้ ย้านเขาลักปั๊ม เอาความจริงเด้นี่ก็เลย ย้านเขาปั๊มเมียเจ้าของ เมียมันงาม ซึ่งดำ นั่นแหละ ไปจนถึงมื้อที่ 7 ในคืนที่ 7 เรียกว่า ตัดสินใจ กูทุกข์ยากมากนี่ เพราะว่ากูบ่เคยให้ทาน ตัดสินใจได้บัดนี้ ทุกข์ยากลำบาก เพราะว่าบ่ได้เคยให้ทาน อิหยังก็แล้วแต่ แต่เอามื้อนี้ตัดสินใจ เริ่มคิดตั้งแต่ทุ่มหนึ่ง เริ่มคิดปฐมยาม คิด สิไปคิดฮอดเมีย โอ้ย กูจะให้อิหยังเนาะ เมียกูบ่อดตายเนาะ แล้วบ่กล้าถวาย เข้าใจบ่นี่ ฮอดมัชฌิมยาม ตัดสินใจได้ครึ่งหนึ่ง กูสิถวาย คิดฮอดเมียอีก นี่เป็นห่วงเมีย เห็นบ่ สิเอาหยังเนาะ ไปใส่ขอทานเขากิน สิไปปาโตอยู่หั่นน่ะ ยังห่วงเมียอีก แต่ว่าสุดท้ายฮอดปัจฉิมยาม อย่างวันนี้ ค่อนสิแจ้ง ปัจฉิมยามเรียกว่าค่อนสิแจ้ง พวกเขาสิเข้าใจบ่เนาะ บ่เข้าใจก็ซ่างมันเด้เนาะ ค่อนสิแจ้ง ตัดสินใจสุดท้ายล่ะ เป็นได้ก็เป็นเลยกัน พระราชาก็นั่งอยู่ทางใน อีกหม่องหนึ่งก็เอาม่านกั้น กันไว้เด้ พับผ้าอย่างดี ตัดสินใจถวายแด่พระพุทธเจ้าเด้ พอถ้าถวายแล้วก็ฮ้องขึ้นสุดเสียงเลย เราชนะแล้ว เราชนะแล้วเด้ซั่น ชิตังเม ชิตังเมขึ้น กษัตริย์ก็ตกตะลึงทึ่งผืดว่า บักนั้นมันเป็นอีหยัง ไปถามมันเบิ่งกู มันเป็นบ้าอีหยัง มันชนะแบบใด กูเป็นกษัตริย์ กูไปรบมาเด้ล่ะ กูชนะเด้ กูจึงเอาพระศาสดานี่มาฉลองชัยโดยการทำบุญ แม่นบ่ล่ะ จั่งซั้นล่ะ ก็เสนาอำมาตย์ก็ไปถาม มหาทุกตะ เจ้าชนะแบบใด ขึ้นชื่อว่าผู้ชนะแท้คือกษัตริย์เด้ ไปรบมานี่เด้ เมื่อได้ชัยชนะขึ้นมา จึงมาฉลองเลี้ยงพระสงฆ์องค์เจ้าเด้นี่ เลยถาม เราชนะแล้ว เราชนะความตระหนี่ เพิ่นก็เลยเว้าความจริงของเพิ่นเอง เมื่อปฐมยาม ข้าพเจ้า ปฐมยาม จากวันนี้ ข้าพเจ้าต้องการสิถวายผ้า แต่ก็มีความคิดขึ้นว่า ถ้าบ่มีผ้านุ่ง เมียก็สิบ่ได้กินข้าว ก็เลยมีความตระหนี่ถี่เหนียวอยู่ อดกลั้นไว้ ฟังธรรมไป จนถึงมัชฌิมยาม หมายถึง เที่ยงคืน ว่าล่ะ ก็ตัดสินใจสิถวายอีก กลับขึ้นมาคิดถึงตัวเอง ตลอดทั้งพร้อมภรรยาของข้าพเจ้าเอง ภรรยาเจ้างามปานนั้นบ่วะ อันนี้แทรกแซงแซวเพิ่นซื่อๆดอก โอ้ย ก็ดำๆนั่นแหละ คือเพิ่นก็สิงามเพิ่นตั๊ว เพิ่นว่า โอ้ย สวยดุจดังนางฟ้า นี่ว่าไปแล้ว จั่งซั้นแหละ จนถึงที่สุดท้ายแล้ว ตัดสินใจว่า ข้าพเจ้าเกิดมาเป็นคนทุกข์คนยาก มีความลำบากขนาดนี้ ต้องขอทานกินทั้งสองผัวเมีย ทั้งๆที่มีผ้าแค่ผืนเดียว ตอนกลางวันให้เอาผ้าให้เมียนี่ไปหาขอทานมาพอได้ปันกันกิน ตอนกลางคืน ก่อนที่สิค่ำนี่แหละ ผู้ข้าก็เป็นผู้ไปขอมาเองนะ เมื่อกษัตริย์ได้ยินได้ฟังก็เลยประทานผ้าให้ สักว่า ผ้านี่ถวายพุทธเจ้าแล้วเด้ กษัตริย์ โอ้ ก็น่าเห็นใจมันเด้ เลยประทานผ้าให้สองผืน เอานี่ ทั้งผัวทั้งเมียพวกเจ้าพากันใส่แล้วก็ไปหาขอทานเขากินพร้อมกันนั่นแหละ สุดท้ายถวายพุทธเจ้าอีก รู้จักบ่ล่ะ จนถึงผ้า 18 คู่พุ้นเด้ ให้เท่าใดก็ถวายเท่านั้น ถวายไป ถวายไป ถวายเรื่อยๆ เรื่อยๆ ผ้านี่ก็เป็นราคาที่สูงขึ้น สูงขึ้น ถึง 100,000 กหาปณะ ยังบ่เอา เห็นบ่ ถวายพุทธเจ้าทั้งเบิด แล้วก็ถวายมาอีก ก็เลยขอเอาผ้าธรรมดา เอาผ้าธรรมดาเนี่ย ว่าไว้แต่ใส่กับผัวกับเมีย แต่พวกกษัตริย์ก็เลยเห็นความสำคัญ มันก็บ่แม่นคนขี้ลักขี้โลภอิหยังเด้นะ เลยตั้งให้มาเป็นอันนักปราชญ์ มาสอนธรรม เห็นว่า แล้วก็มอบไอ้ค่าส่วยสมบัติให้ถึง 16 ตำบลพุ้นเด้ เอาเจ้าไปเก็บส่วยเอาเองเด้อกับเมียเจ้า ต่อไปนี่เจ้าเป็นเศรษฐีนะ แล้วก็เจ้าก็มาเป็นนักปราชญ์บัณฑิตสอนธรรมะอยู่นี่นะ จั่งซั้นแหละ ความเป็นมา อย่างหนึ่งคือการทานบ่ได้จำเพาะเจาะจง ที่เฮาเน้นที่เว้าเรื่องแม่ประชาบดีโคตมีเพิ่นจำเพาะเจาะจง อานิสงส์มันก็ ถ้าสิพูดถึงแล้ว ให้ทานพุทธเจ้าแม้น 100 ครั้ง เข้าใจบ่นี่ สู้ให้ทานกับหมู่สงฆ์แม้เพียงครั้งเดียวไม่ได้ นั่นแหละ ให้ทานพระพุทธเจ้าแม้น 100 ครั้ง สู้ให้ทานกับหมู่พระสงฆ์แม้เพียงครั้งเดียวไม่ได้ เพราะบ่ได้เจาะจง นั่นแหละ อานิสงส์มันก็บ่มีประมาณนั่นแหละ มันหลายโพดดอก ถ้าสิเว้าเรื่องอานิสงส์ เฮาหังบ่ให้เอาดอก ไปนิพพานแม่งโลด จักว่ามันทุกข์มันยากเนาะ มันหลายโพด ถ้าสิเว้ามานี่ เดี๋ยวสิว่าเฮาล่อเอานั่นเอานี่อีก แต่เอามาให้กูเอาแม่งเบิดล่ะ เนาะ จั่งซี้ เงินก็เอา ทองก็เอา เพชรก็เอา ของอิหยังก็ได้ แล้วแต่ว่าตามมันเป็นราคา เอามาใช้ประโยชน์ได้ เอาแม่งเบิดนั่นล่ะ เนาะ จั่งซี้ เอาทุกอย่าง ยกเว้นปืนกับระเบิด แนวยาพิษหมู่นี้บ่เอาเด้ จั่งซั้นแหล้ว แล้วพูดถึงอานิสงส์ของการให้ทาน ให้ทานพระพุทธเจ้าแม้ 100 ครั้ง ก็ไม่อาจสามารถทานให้แด่หมู่พระสงฆ์แม้เพียงครั้งเดียว แต่ว่าบาดนี่ จั่งซั้นแหละ เว้าเรื่องทาน อันนี้บ่ทันได้เว้าเรื่องแผ่เมตตา บ่ทันเว้าเรื่องศีล บ่ทันได้เว้าเรื่องแนวอื่นเด้ นี่เว้าเรื่องทานก่อน มันก็สิน้อมเข้าไปสู่ศีล มันก็สิน้อมเข้าไปสู่การแผ่เมตตา แล้วมันก็สิน้อมเข้าไปสู่ แม่นสิให้ทานกับหมู่สงฆ์ 100 ครั้งก็ซ่าง สู้อานิสงส์แห่งการรักษาศีลไม่ได้แม้เพียงครั้งเดียวอีก การรักษาศีลแม้น 100 ครั้งก็ซ่าง บริสุทธิ์ 100 ครั้งก็ซ่าง ในวัน 100 วันก็ตาม สู้อานิสงส์แห่งการแผ่เมตตาแม้เพียงครั้งเดียวไม่ได้อีก เข้าใจบ่ล่ะ แม้นอานิสงส์การแผ่เมตตาแม้น 100 ครั้งก็ซ่าง สู้อานิสงส์ของการเห็นอนิจจัง เห็นอนิจจลักขณสัญญาแม้เพียงครั้งเดียวไม่ได้อีก เห็นอนิจจัง เห็นทุกขัง เห็นอนัตตานั่นเอง นั่น หม่องนี้มันเป็นหม่องปล่อยวางไปเด้นี่ จักว่าล่ะ นั่นแหละ เว้าได้คือกันนั่นแหละ บ่ค่อยเว้า มีแต่อยู่ในหูดังโลด ตายเลยไปนิพพานยามนั้นโลด บ่ค่อยเว้า อันนี้จั่งซี้ เว้าได้คือกันนั่นแหละ เว้าได้กว่าอีก นั่นแหละ ว่าเฮาเน้นอยู่ในนี่ ภิกษุสงฆ์บวชเข้ามาแล้ว บ่มีงานนิมนต์ไปหั่นไปนี่ บ่ให้ไปรับเงินและทอง บ่ได้สนใจกับเรื่องซอง เรื่องค่าจ้างรางวัล บ่มี ใช่บ่ล่ะ มีอันเดียวควบคุมลมหายใจตัวเองมันได้เด้นะ เฮาเน้นหม่องบ่กลับมาเกิดอย่างเดียว ว่าผู้ใดคิดว่าสิมาบวชอยู่นี่แล้วสิได้เงิน สิได้ซองหลายๆ สิ อันได้งานนิมนต์หลายๆ อย่ามาคิดเด้ บ่มี บ่ไปไส แล้วแต่ไผสิว่าจั่งใด แล้วแต่เธอเนาะ แล้วงานนิมนต์ไสก็บ่ไป ขี้คร้านเนาะ แท็กซี่ ผู้ใดอยากเห็นก็มาหาอยู่นี่ก็เห็นโลดเด้ล่ะเนาะ ก็มาตามเวลามันเนาะ ตอนเช้ามานี่ฮอดเที่ยงก็เห็น จากบ่าย 2 3 บ่าย 3 มาก็เห็น จั่งซั้นตั๊ว แต่ไปทางอื่นเด้ คนอื่นเขาตั้งใจมา เพียงได้เห็นในเพียงครั้งเดียวเขาก็พอใจแล้ว ก็นั่งอยู่นี่แหละ เลยบ่ไป ขี้คร้าน อย่างนั้นคือขี้คร้าน รู้จักขี้คร้านบ่ ขี้คร้านแปลว่าขี้เกียจไปเนาะ ไปก็ไปพอส่ำนั้น บ่เห็นว่ามันสิพอปานใดดอกเนาะ จั่งซั้นแหละ เว้าเรื่องผ้าป่าโบราณก็เว้าไปแล้ว เว้าเรื่องผ้ากฐินก็เว้า มันบ่ได้เกี่ยวกับเงินนะ เฮา แม่นคนให้ทานมาถือว่าเป็นเงินจั่งซี้ ตั้งแต่บาทหนึ่งนี่ก็เอาละ รู้จักบ่ล่ะ คนมันสิอยู่ที่การบ่หวงแหน การบ่เป็นเจ้าของ การให้ทาน คือเห็นความตระหนี่ถี่เหนี่ยวเจ้าของ แล้วก็วางขาดออกจากความเป็นเจ้าของ เจ้าของทาน แล้วก็ทานแล้วบ่ต้องขอ บ่หวังผลของทาน บ่มีจิตผูกพันในผลของทาน บ่มีการสั่งสมเพื่อความอยากได้หยังเป็นหยังอีก ทานนี่มีจุดหมายสูงสุดคือเป็นเหตุเป็นปัจจัยให้ถึงพระนิพพานในชาติปัจจุบันเท่านั้น เท่านี้หนึ่งเด้ บ่ได้ว่าจะไปเป็นหยังเด้ แต่ชาตินี้เฮ็ดบ่ดีแล้ว ชาติหน้ามันสิเอาหยังมาดี ภาษาเว้าเอาซื่อๆ พวกอธิษฐานขอนั่นขอนี่ เป็นนั่นเป็นนี่ แม่นบ่ล่ะ ขอพบเมืองแก้ว ขอแคล้วบ่วงมาร ขอให้พบพระศรีอารย์ในอนาคตกาลโน้นเทอญเนี่ย บางคนก็ไปฟังคาถาพัน ฟังทีเดียวสิได้ไปพ้อพระพุทธเจ้าศรีอริยะเนาะ ไปเป็นหินแน่ๆ มึงรู้มึงสิเฮ็ดจั่งใด อายุยืนปานนั้น อายุถึง 80,000 ปีพุ้นเด้เนาะ โอ้ย จักเนาะกับไผดอก บ่เห็นนำ ไปเป็นหิน ไปเป็นหมา ไปเป็นไส้เดือน ไปเป็นไก่ เป็นกบ เป็นเขียด เอาแม่ ไปเป็นงูบ่ แม่นบ่ล่ะ ซั่นตั๊ว ถ้าปัจจุบันนี่ดีแล้ว อนาคตบ่ต้องไปคำนึงถึงมันเลย เฮาสิเอาดับในปัจจุบัน คนตั้งหวังไว้สูงสุด มันก็ตกค้างสูงพุ้นตั๊ว แต่มันสิค้างก็ดี แม่นบ่ล่ะ ห่วย พบพระศรีอารย์ พบตอนอยู่อนาคามีโลด สิบ่ดีกว่าบ่วะ แม่นบ่ นั่นแหล้ว จั่งว่าคนตายในลมหายใจ มันบ่ลงมาอีก เพิ่นเทศนาเทื่อเดียว บรรลุอรหันต์เลย บรรลุหมายถึงอนาคามีพุ้นตั๊วเนาะ เอาว่าจั่งซี้มึง บรรลุแม่งตอนนี้เราเป็นหยัง เอาหยังฮอดพุ้น กูบ่เอาเด้อนั่น นั่นแหละ เฮาหวังไว้สูง หมายถึงพระนิพพาน แล้วเฮาก็ถิ่มความหวัง แล้วเฮาก็อยู่ในฮูดังเฮา อยู่ในปัจจุบันนี้เอง อยู่จั่งซี้แหละ สิไปเป็นหยังหรือบ่เป็นหยังก็ช่างมัน จักว่าล่ะ มันตั้งไว้ของพุ้นแล้ว มันกับบั้งไฟ แต่มันสุดมือหมู่ใด มันก็คือเป็นสุดสูงอยู่ตั๊วเนาะ แม่นบ่ล่ะ โอ้ ฮู้จักมื้อบ่เนาะ บัดนี้คนภาคกลาง ตัดสินเขาฮู้จักมื้อบ่เจ้าว่า เบิดมื้อหม่องใด มันก็ตกลงมาเอง บ่จักก็ซ่างมันก็ดอก เสียใจด้วยพวกเจ้าเนาะ ผู้ใดบอกเจ้าเกิดมาอาภัพ ฟังบ่ออกหลายภาษาเนาะ เหนือเฮาก็ฟังได้ ใต้เฮาก็ฟังได้ แม่นบ่ล่ะ เฮาได้เปรียบเด้ เฮาได้หลายภาษา แม่นบ่ จั่งซั้นแหล้ว พวกเจ้าบ่ได้ฮู้จัก บ่จักมื้อ มื้อนี่เป็นภาษาเก่าโบราณเด้ มื้อแปลว่าดำเด้ มื้อนี่แปลว่าถ่านเด้ ซุมื้อนี้เขาคือเอิ้นถ่านอยู่เนาะ จั่งซั้นแหล้ว พูดถึงผ้าป่าโบราณเด้อ เฮาบ่ได้จำเพาะเจาะจงกับภิกษุสงฆ์องค์ใดองค์หนึ่ง เฮาบ่ได้เฮ็ดเป็นปาฏิปุคคลิกทาน บ่เจาะจงเฉพาะ เฮานี่ให้ทานโดยสงฆ์องค์ใดองค์หนึ่งเข้าไป เพิ่นถือเอาแล้วก็เป็นอันว่าสำเร็จทานของเฮาแล้ว ปู้นพากันเอาไปขึ้น พาดไปตามภูเขา ตามทาง ตามกกไม้ ตาม ขอนไม้หมู่นั้นแหละ เฮ็ดไป นี่คือการ หนึ่ง เฮาต้องเป็นประธานให้ตนเอง ใจเป็นใหญ่ ใจเป็นประธาน คือบ่เอาเจ้าของเป็นประธาน แม่นบ่ และการให้ทานจึงมีผลมาก อานิสงส์มาก เป็นจั่งซั้น เหมือนกับเรื่องของพระนางวัชชาวดีโคตมี เพิ่นทานให้ลูกเพิ่น มันเป็นปาฏิโมกขทานเด้ ทานให้พระพุทธเจ้าก็ว่ามีอานิสงส์สูงขนาดแล้วแม่นบ่ ก็อานิสงส์ใหญ่ขนาดนั้น แต่ว่าหั้งบ่สุดเหมือนกับทานให้หมู่พระสงฆ์ อันแล้วจั่งซั้น ทานให้หมู่สงฆ์โดยบ่จำเพาะเจาะจง มีอานิสงส์มากยิ่งกว่าทานให้พระพุทธเจ้าแม้ 100 ครั้ง นั่น จั่งซั้นแล้ว บ่ให้มาจำเพาะเจาะจง คือคนเฮ็ดกฐินนั่นแหละ สิให้แต่เจ้าอาวาสเนาะ มันจำเพาะเจาะจงเด้ แม่นบ่ล่ะ แต่ว่าสมัยแต่กี้เขาเจ้าก็จับสลาก แม่นบ่ จับสลาก พระเรวตะบอกมันเป็นผู้เลิศในขั้นจับสลากอิหยังนั่นล่ะ โอ้ย ลืมชื่อแล้วละ อันจั่งซั้นก็เลยใส่ชื่อผู้นั้นผิด ผู้นั้นถูก ลืมพระองค์หนึ่งซะ จับสลากอันนั้น เดี๋ยวนี้เขาเจ้าก็เบิ่งโดยดุลยพินิจของว่าพระองค์นั้นขาด สมควรเปลี่ยนแล้ว เขาเจ้าก็หยิบแล้วเรียบร้อย ย่อมหยังเรียบร้อยแล้ว ก็มอบให้พระองค์นั้น พระองค์นั้นก็เอาไปกานกฐินเอาเอง ไปว่าอธิษฐานใส่เอาเอง แม่นบ่ล่ะ จั่งซั้น อันซุมื้อนี้จักแม่นหยัง เจ้าอาวาสมันบ่มีหม่องสิใส่สิไว้แล้วเด้ แต่มันบ่เอาไปขายเนาะ ส่วนมากมันจะเป็นจั่งซั้นเด้ พวกบ่ฝึกหัดปฏิบัติภาวนาเนาะ เพิ่นเลือกผ้าดีๆ มา ซุมื้อนี้มีแต่กฐินครบสูตรเด้ บ่ได้ย้อม บ่ได้ซัก บ่ได้ตัด บ่ได้เย็บเนาะ ก็บ่เป็นหยังดอก ครบก็ครบ มันก็มีอยู่ในพระวินัยอยู่ ก็บ่เป็นหยังดอก แต่ว่าถ้าสิว่าเอาตามพุทธกาลโบราณแท้ๆ เริ่มเฮ็ดผ้าผืนแรกน่ะ ปู๊น พระพุทธเจ้าเป็นผู้แหย่เข็ม สนเข็ม เนี่ย จั่งซี้ ผ้ามันดีอยู่ พระอานนท์เป็นผู้ออกแบบ เพราะว่าพระพุทธเจ้าพาขึ้นไปเบิ่ง ปู๊นขึ้นไปเทิงเขาคิชฌกูฏ อานนท์นั่นน่ะหยิบผ้าแบบนั้นเลย คือไฮ่นาพวกชาวมคธนี่นะ พระอานนท์ก็จื่อได้ตั๊วบัดนี้ โอ้ เฮ็ดแบบนี้บ่ แบบนี้ล่ะ กว้างยาวเท่าใด เท่านั้นศอก เท่านี้ศอกก็ว่าไป เดี๋ยวก็มาเทียบใส่คืบพระสุคตนะ รู้จักพระสุคตบ่ ผู้คนซุมื้อนี้เนาะ พระพุทธเจ้านั่นแหละ คืบนี่ คืบของเพิ่นมันซี้เด้ บัดแขนหนึ่งเฮาเด้ บ่ธรรมดาเด้ เขาก็เลยว่าศอกหนึ่ง คืบเพิ่นนี่ ก็เลยว่าคืบพระสุคตก็คือศอกหนึ่งนั่นเอง จักบ่ล่ะ ตะกี้เพิ่นก็บ่ได้คือเฮานะ ตำราก็ว่า 16 ศอกมั่ง 18 ศอกมั่งเนาะ เท่าใดก็ซ่างดอก มันเป็นเรือนร่างกาย เผาถิ่มนั่นล่ะ เท่าใดศอกก็เลย แม่นบ่ เผาแล้ว พวกเฮาก็สิเผาคือกัน บ่ต้องไปอันในรูปร่างลักษณะท่าทาง พุทธเจ้าก็คือพระธรรมนั่นแหละ จั่งสิแม่น นั่นเป็นร่างกาย เป็นกระบอกเสียงซื่อๆ บ่ต้องไปเถียงกันดอก เรื่องเพิ่นเป็นรูปร่างลักษณะหน้าตาแบบใดก็ดีเนาะ เอาแต่ว่าเพิ่นหล่อก็พอ นั่นแหละ หล่อคือเฮานี่แหละ เนาะ แท็กซี่ มึงบ่ยอมกู เบิ่งแหน่ กูด่ามึง เอาเป็นว่า คำว่ากามคุณ ใช้รูปร่างหน้าตา ในการดึงคนเข้ามาฟังธรรม ในการเพื่อให้เกิดเสน่หา แต่ว่าสิเอาธรรมะคืนให้ นี่เรียกว่ากามคุณโดยรูป โดยรส โดยกลิ่น โดยเสียง จักบ่นี่ ทุกอย่างเพิ่นสินำเข้ามาเพื่อให้เกิดคุณทั้งเบิดเด้ สำหรับพระพุทธเจ้า รูปร่างหน้าตาก็คือหมู่หล่อกว่าหมู่เบิดอีก หูก็ยาวเป็นที่ดึงดูด หูเพิ่นยาวตกเพียงกันกับคาง แต่ใบหูเพิ่นก็สามารถพัดวีได้อีก คือหูงัวหูควายนี่แหม เวลามันไล่หิน อยากว่าล่ะ แบบนั้น ลิ้นของเพิ่นก็เลียได้รองหน้าผากจนถึงคางรอบหน้าพอดี แล้วก็แยงเข้าไปในหูได้ จั่งซี้นะ จั่งซั้นแหละ คือสิจะต้องมีอิหยังที่เป็นเครื่องทึง เพื่อดึงดูดคนเข้ามาโดยเสน่หาก่อน แต่ว่าก็นำนั่นแหละ นำอันสิ่งที่มันเป็นกามราคะนั่นแหละ แต่ว่าสินำธรรมะเข้าสู่บุคคลที่เข้ามาหาเพิ่นเด้ โอ้ มันบ่ธรรมดาเด้ ว่าแต่คนเห็นของเพิ่นถูกปิดกั้นไว้แต่ในวังเนาะ พ่อเพิ่นหวง พ่อเพิ่นบ่อยากให้ไปทางใด หาลางคนกินข้าวจ้ำป่นยัดใส่ตาเจ้าของพุ้นเด้ เพิ่นลองจักว่าล่ะ หรือว่ากินข้าวเช้าอยู่นี่ จ้ำป่นเป๊ะๆ ไว้นี่ พอแต่เห็นอ้าปาก น้ำลายไหลโยดๆ ออก จักว่าล่ะ ยัดกับข้าวใส่ตาเจ้าของมั่ง เพิ่นเห็นมันหลงใหลเด้ มันบ่ธรรมดาเด้ ยัดใส่ตาเจ้าของ ปานนั้นก็ยังบ่แสบอยู่ ปากก็หย่ำอยู่ แต่ว่ากุบบืนใส่ตาก็มี บางคนก็ยัดใส่หู บางคนก็ยัดใส่หูดังมันนี่ก็มีเด้ อันเป็นเรื่องจริงเด้ แบบนี้สิมีอยู่สององค์ แบบคนหลงใหลในรูปร่างเพิ่นน่ะ องค์หนึ่งคือพระกัจจายนะ จักว่าล่ะ ที่มีตำราว่าเพิ่นสาปตัวเองให้เป็นพระอ้วนๆ เป็นพระสังกัจจายน์นั่นนะ จักว่าล่ะ โอ้ย บ่แม่นดอก คนละองค์ เพิ่นบ่สาปตัวของอ้วนดอก แต่ว่ามันก็มีตำราแทรกซ้อนมา เพิ่นอธิษฐานให้เพิ่นอ้วนจั่งซั้นจั่งซี้นั่นนะ ขนาดผู้ชายก็ยังมักแหม โอ้ย แต่กูเป็นผู้หญิง กูสิเอาผู้นี้แหละเป็นผัว ว่าซั้น เลยเกิดกลายว่าเป็นผู้หญิงอีหลี นั่น โดยอำนาจของเพิ่นเอง บุญของเพิ่นเอง ตอนเป็นผู้ชายได้ลูกสองคนกับเมียน่ะ เพิ่นพากันไปอาบน้ำติ พระกัจจายนะเพิ่นก็เที่ยวธุดงค์มา พานเดี๋ยวเห็นอีกอยู่ฝั่งฟากหนึ่งของห้วยนั่น แต่ทางนี้ก็หลงใหลใฝ่ฝันอยากได้เพิ่นเป็นผัว ที่เจ้าของเป็นผู้ชายแท้ๆ ก็ยังมัก จักว่าล่ะ มันร่างกายเกิดกลายเป็นผู้หญิงติ แต่ก็บอกคนใช้คนสนิทเอาไว้แหน่เด้อ เว้าเรื่องราวต่างๆ หนีไปอยู่เมืองอื่น ก็ไปได้ผัวบัดนี้ ตะกี้ได้เมีย บัดนี้ได้ผัวคนเดียวนั่นล่ะ ร่างกายมันกลายเป็นผู้หญิงเลย ก็ไปได้ลูกสองคนอยู่พุ้น จนกาลเวลานานไป ลูกก็จนใหญ่แล้ว เพิ่นจึงเดินทางไปเมืองนั้น เมื่อเดินทางไปเมืองนั้นก็จั่งให้คนทาสนี่ คนใช้นี่ เว้าเรื่องราวให้ฟังเบิดทุกอัน ทำความเข้าใจกันแล้ว กับผัวเพิ่นนี่ จักว่านี่ เว้าเรื่องราวให้กันฟัง แต่ผู้หญิงเว้า ผู้เมียเว้า ตะกี้เป็นผู้ชายคือกัน เว้ามันบ่เข้าใจเด้ ก็มันเห็นผู้หญิงอยู่นี่ เห็นบ่ล่ะ ก็เลยคนใช้เว้าเรื่องราวต่างๆ ก็เลย ถ้าว่าซั้น ถ้าบ่เชื่อก็พาเขาไปขอขมากับพระกัจจายนะดู เลยไป พอแต่ได้กล่าวคำขอขมาต่างๆ พระกัจจายนะก็ว่า โทษนั้นจงไม่มีแก่เธอ นั่น ร่างกายเกิดกลายเป็นผู้ชายคือเก่า ก็เลยเห็นโทษ เห็นโทษ เลยขอบวชนำเพิ่นนะ บวชแล้วก็บรรลุอรหันต์อยู่ดอก เมื่อบรรลุแล้ว พวกหมู่ภิกษุทั้งหลายก็ล้อเลียนไปซะ สมัยอันเป็นผู้ชาย ได้ลูกสองคนกับเมีย กับสมัยเป็นผู้หญิงที่ได้ลูกสองคนคือกันนั่น ตอนใดฮักลูกหลายกว่ากัน ตอนเป็นผู้หญิงนั่นแหละ เพราะว่าหยัง ผู้หญิงมันได้อุ้มท้องเลยเนาะ มันจู้จี้จุกจิกกว่ากันดี มันได้ประคบประหงมประคองกว่ากัน แม่นบ่ล่ะ กินนั่นกินนี่ก็ได้ ย้านแต่ผิด ย้านแต่บ่มีน้ำนมให้ลูก ก็คือว่าบ่ต่างกันดอก คือกันนั่นแหละ กินก็กินปลาค่อแหน่ ปลาเข็งแหน่ กินแนวอื่นก็ได้ เดี๋ยวก็ผิดผักคะอีก ตายซะแงะๆ เขาอีกเนาะ บ่จั่งซี้ สมัยตะกี้ ไม่ เดี๋ยวนี้ก็ลองเบิ่งแหม เป็นคือกันเด้ล่ะ กินทอดไข่ใส่ผักคะ พู้นก็ทอดอยู่เฮือนหลังที่ห้า ทั้งที่ถืกกินสบอยไปแล้วก็มี กินผิด บางพวกก็จี่กระเทียมก็กินกับข้าวกับเกลือเนาะ นั่นแหล้ว ยาก เอาอีกหลายๆ โลด อันพวกว่าออกลูกจั่งใด กูบ่เอาอีกแล้ว กูบ่เอาอีกแล้ว ได้ลูก 15 คน ซั่นแหล้ว มันคือแม่ย่าเฒ่าเนาะ แม่ย่าแพง โลหิตดี ลูก 16 คนเนาะ แต่ว่าบ่ได้เห็นตอนเพิ่นออกดอก เพราะว่ามันเป็นรุ่นใดละบุ มีแต่ถามเป็นเด็กน้อย เจ้าคือได้ลูกหลายแท้แม่ เอิ้นอีแม่เด้ ไผก็เอิ้นอีแม่ไปเบิดนั่นแหละตะกี้ ได้ตั้ง 16 คน เจ้าคือเลี้ยงได้ เจ้าคือหีเขี้ยวแท้ก็ว่าเด้ เพิ่นบ่มีแนวเว้า หัวอย่างเดียว โอ้ย กูจะเป็นยอมบักอันนี้จะว่าไปเลย เพิ่นก็อธิบายเด้ เอ้า ตะกี้บ่มียาคุม ก็บ่แม่นดอก เจ้าหีเขี้ยวอะ เดี๋ยวนี้ก็ว่า จั่งซั้นแหละ มักซื่นมากอกเบิดอยู่ดี ฮอดพวกฟังอยู่ทางนอกพุ้นเนาะ แต่เว้าได้จั่งซี้ แต่ว่ารู้ลมมันจั่งสิงกงากงกงากเข้า มันจั่งสินอนหลับปะเฮาเนาะ แต่เว้านิทานเนี่ย โอ้ย ซื่นมากอกไผก็เลยเนาะ จั่งซั้นแหล้ว เอา สัพพะทา